วัดฝายหิน หรือว่าไปตี้สถานี FM 104.50 เมกะเฮิรตซ์ ไปธนาคาร ไปบอกหื้อเปิ้นว่า ขอโอนสตางค์ทะนุบำรุงสถานี ธนาคารกสิกรไทย สาขาถนนสุเทพ ก็แนวบอกหมายเลขบัญชีหำล้อมเน่อ ปี้น้องต้านผู้ฟัง จะบอกประเดี๋ยวเนี้ย เตรียมจดไว้ จดไว้ข้างฝา จดไว้ตี้หน้าปฏิทิน หื้อมันตึงบ่หาย 471 2274927 บอกแถมรอบนึ่ง ธนาคารกสิกรไทย สาขาถนนสุเทพ 471 2274926 ก็จ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง อากาศมันเปลี่ยนละ เมื่ออากาศมันเปลี่ยน กำเดียวก็ฝนตก กำเดียวก็แดดออก แล้วมันก็เริ่มหนาว ปี้น้องต้านผู้ฟัง เริ่มหนาว เมื่อคืนมานี่หนาว เมื่ออากาศมันเปลี่ยน ปี้น้องต้านฟัง ก็ต้องมีก๋านทะนุบำรุง ต้องมีก๋านปรับปรุง ซ่อม ถ้าบ่อั้นก็เดี๋ยวฟังไปฟังไปเสียงมันหายแซ็บ แล้วจะมาเดือดร้อน ช่วงนี้ก็ตั้งแต่เวลา 5 โมงไปจ๋นเถิง 6 โมงมะแลง ก็มาปะกั๋นในรายก๋านสาระธรรมกำบ่าเก่า โดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปะรอบสอง เป๋นประจ๋ำทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 และก็ 5 โมงเถิง 6 โมง เป๋นประจ๋ำทุกคืนวันจันทร์ ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม คืนวันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม คืนวันพฤหัสนี่ 2 ชั่วโมง เป๋นประจ๋ำทุกวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม และก็เป๋นประจ๋ำทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง ก็มาปบปะกั๋นตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานีวิทยุได้หื้อก๋านอนุเคราะห์เมตต๋า เซาะหายืมเวลาหื้อ นะ ยืมเวลาหื้อ ต๋ามกำร้องขอของปี้น้องต้านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านอยู่บ่ได้ขาด และก็ขอกราบนมัสก๋านขอบพระคุณพระเถระครูบาอาจ๋ารย์ หลายต๋นหลายองค์ ตี้ได้ติดต๋ามฮับฟังรายก๋านของป้อหลวง มาเป๋นเวลาเมินหลายปี๋ มีบางอาจ๋ารย์บางต๋นบางองค์ตี้เคารพนับถือ เวลาปะกั๋นนี่ โอ้ อันเนี้ยกั๋นนี่เนาะ เฮาฟังมาจัดเมินเนาะ เกยหันตั๋ว วันนี้ได้หันตั๋วละไอ้เนาะ กำบ่าเก่า มหาสมุทรตี้ลึกตี้สุดเปิ้นยังหยั่งตึ๊ก คนยังหยั่งได้กำเดียว มนุษย์ลุ่มฟ้าโลกล้าใจ๋เหลว ลึกข้อมือเดียว ใผหลอนหยั่งได้ สมุทรกงกาแม่น้ำต่ำใต้ จักลึกเปียงใดหยั่งตึ๊ก กำก่อนกี้โบราณ จักอู้กับใผ ปี้น้องต้านผู้ฟัง หื้อได้สำนึก คนลึกอู้ได้แต๊กา อู้กับคนใบ้นั้นเหมือนผ่าไม้ตัดต๋า อู้กับคนมีผญาเหมือนผ่าไม้ล่งป้อง อู้กั๋นเรื่องไหน มันตึงไหลล่องๆ อันนี้มันเป๋นปุคคลาธิษฐานธรรมตวยนะ ปี้น้องต้านผู้ฟัง มันเป๋นข้อคิด แต่ถ้าเฮากึ๊ดตวยน่ะ มันตึงแต๊ น้ำมหาสมุทรนี่ใหญ่กว้างสุดเจ้นหูเจ้นต๋า ถ้าเฮาลงไปเถิงก๋างมหาสมุทรแต๊ๆ เนี่ย จะหันก้าฟ้านะ ปี้น้องต้านผู้ฟัง หันก้าตี๋นฟ้านะ จะหันพระอาทิตย์ตกน้ำ ขึ้นจากน้ำ ก๋างมหาสมุทรแต๊ๆ เนี่ย มันตึงหาแผ่นดินบ่ได้ เกาะก็บ่มี มันลึกขนาดไหนอะ แต่เปิ้นสามารถหยั่งลงไปได้ ปี้น้องต้านผู้ฟัง หยั่งได้ว่าความลึกของมันเต้าอั้นเต้าอี้ แต่จิตใจ๋ของคนเฮาเนี่ย มันห้อยอยู่ตี้เดียวกั๋นเนี่ย ถ้าเฮาอู้เถิงมันลึกหน้อยเดียวนะ ข้อมือเดียว แต่วัดกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย นานาจิตตัง อุปนิสัยของคนเฮาเนี่ย อยู่ตี้สิ่งแวดล้อม อยู่ตี้พื้นฐานความเป๋นอยู่ และก๋านศึกษา มันเถิงวัดค่ามันบ่ได้ เป๋นกำก่อนกี้โบราณตี้เปิ้นว่าไว้ แล้วความสำนึกของคนเฮาเนี่ย สำนึกได้ทุกคนนะ แต่บ่กล้าอู้ออกมา บ่เผย เก็บไว้ในใจ๋ปู้นนะ ฮู้หมดอะ ว่าวันนี้ทำอะหยัง พูกทำอะหยัง บ่อู้ออกมาบ่ได้ มันดีมันบ่ดีก็ฮู้ ปี้น้องต้านผู้ฟัง ฝังอยู่ในจิตสำนึกนั่นน่ะ อู้ไปก็บ่มีประโยชน์หยัง นอกจากว่าเฮาฮู้ว่าวันนี้เฮาเผลอทำอะหยังลงไปเป๋นสิ่งตี้บ่เหมาะสม บ่บังควร บ่สมควรทำเนี่ย ไปพิจารณาแล้วก็ปรับปรุง วันพูกจะไปทำ อย่างนี้เป๋นต้น เฮาเกิดมาเป๋นคนกับเปิ้นตึงเตื้อ ปี้น้องต้านผู้ฟัง สั่งสมไว้ความดีงาม สร้างบารมีไว้ อำนาจวาสนาเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้แน่นอน มันเหมือนคลื่นน้ำทะเล บึดขึ้นบึดลง บึดขึ้นบึดลงนะ เหมือนกับกำตี้ว่า ผ่าไม้ตัดต๋า เหมือนกับคนใบ้ คนตี้มีพื้นก๋านศึกษาต่ำเนี่ย ปี้น้องต้านผู้ฟัง เฮาอู้อย่างใดมันตึงบ่เข้าใจ๋ มาขี้ข้างเข้าถูติ๊กๆ ถ้าเฮาอู้กับคนตี้เปิ้นมีผญาปั๋ญญา เปิ้นมีประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง มันอู้ง่าย ไปกั๋นลงลง บ่ว่าจะอู้กั๋นเรื่องไหน กำบ่าเก่าแถมกำนึ่ง มนุษย์สัมพันธ์หื้อมันเอิ้นตั๊กเนี่ย จักมีคนฮักตั๋วแคว้นป่าลา ปะใส่คนขี้จิ๊ บ่มีใผถาม ดอยหรือภูเขาย่อมบ่สะเทือนเพราะแรงลม ราชบัณฑิตต้านผู้ฮู้ คนตี้เปิ้นฉลาดเนี่ย ปี้น้องต้านผู้ฟัง ย่อมบ่หวั่นไหวเพราะกำนินทา หรือกำสรรเสริญนะ เฮาต้องปล่อยวางอะ เฮาจะต้องปล่อยวาง และตั้งมั่นอยู่ในก๋านปฏิบัติตนของตนเอง ควบคุมตั๋วเก่า ด้วยสติปัญญาของตนเอง มีความอดทนอดกลั้น ก๋านมีความอดทนเนี่ย ปี้น้องต้านผู้ฟัง จัดอยู่ในประเภทกตัญญู มันจะมีผลตอบ เพราะความอดทนของเฮา สิ่งตี้บ่ดีมันจะพ่ายไปหมด เนี่ย จะพ่าย เฮาต้องพยายามทำใจ๋แล้วก็ฝืนใจ๋นะ ฟันฝ่าอุปสรรคปัญหาทุกอย่างไปหื้อได้ ทำต๋นหื้อเป๋นคนตี้หมั่นขยันบ่เกียจคร้าน มีความรับผิดชอบในหน้าตี้ ทำอย่างนั้นอะ โดยบ่หยุดบ่หย่อน บ่มีเว้น ปฏิบัติต๋นหื้อเสมอต้นไป พี่น้องต้านผู้ฟัง เหมือนกับกำตี้ว่า บัณฑิตเนี่ย ผู้ตี้ฮู้นะ ผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรมเนี่ย มีสติปัญญาเฉลียวฉลาด เปิ้นบ่หวั่นไหวกับกำของคน บ่ว่าจะเป๋นสรรเสริญและนินทา เฮาต้องบ่ยินดียินฮ้ายอะ ต้องวางตั๋วเป๋นก๋าง แล้วในตี้สุดสิ่งตี้เขานินทามา มันปิ๊กไปเข้ากั๋นเขาหมด พี่น้องต้านผู้ฟัง ถ้าว่าหื้อเปิ้นอย่างใด เหมือนกับมือเฮาเนี่ยชี้ไปหาเปิ้นนิ้ว มันเข้าหาตั๋วเป๋นสามสี่นิ้ว คนเฮาตังหลายเนี่ย พี่น้องต้านผู้ฟัง มันบ่ใจ้มีความดีงามตึงหมดนะ ย่อมมีข้อบกพร่องเป๋นธรรมดา สิ่งตี้กล่าวมานี้คือคน ถ้าคนเฮาตังหลายมองกั๋นในแง่ดี ร่วมไม้ร่วมมือกั๋น รวมใจ๋กั๋นเป๋นนึ่ง มีความสมัครสมานสามัคคี พี่น้องต้านผู้ฟัง จะเยียะอะหยังอะหยังก็ย่อมปะพบกับความสำเร็จ เปิ้นมาหันเปิ้นก็สรรเสริญยกย่อง เวลาเฮาฮู้ข่าว เฮาก็ใค่ไปแอ่วหา ใค่ไปเยี่ยม ไปยื้อ ไปใจ๋ ไปหื้อก๋านจ้วยเหลือต๋ามตี้เฮาจะจ้วยได้ หลายๆ ด้าน เปิ้นอยู่ตางบนนี่เปิ้นฮู้แล้วเปิ้นผ่อลงไป แล้วเฮาก็มันบ่ใจ้เป๋นคนหูเบา จะต้องไปสัมผัสด้วยตนเอง เพราะฉะนั้นถ้าบ้านไหนอยู่กั๋นเหมือนปี้เหมือนน้อง มีความสมัครสมานสามัคคี เยียะอะหยังก็ร่วมมือกั๋น ทำอะหยังก็บ่ขัดแย้งกั๋น ถ้าเมาก็ขัดกั๋นนี่นะ พี่น้องต้านผู้ฟัง โดยเฉพาะแบ่งกั๋นเป๋นก๊กเป๋นเหล่า หมู่นี้จะเอาอย่างนั้น หมู่นั้นจะเอาอย่างนี้นะ พี่น้องต้านผู้ฟัง ถ่วงความเจริญ หาความเจริญบ่ได้ แล้วมันลุกลามไปเถิงละอ่อนลูกเต้าเหล่าหลานในอนาคต แตนตี้เขาจะได้อยู่ในสังคมตี้มีสิ่งแวดล้อมตี้ดีอะ พี่น้องต้านผู้ฟัง กลับมาปบปะสังคมตี้ย่ำแย่ จะเยียะอะหยังก็ทะเลาะเบาะแว้ง จะเยียะอะหยังก็ผิดกั๋น แยกกั๋นเป๋นก๊กเป๋นเหล่า ทำหื้อมีความอยู่เย็นเป๋นสุข แล้วถ้าใผกึ๊ดอย่างเอี้ยนะ มีความกึ๊ดก็จะขัดเปิ้นติ๊กๆ เปิ้นทำอะหยังมันก็ว่าบ่ดี หันเปิ้นดีมันก็ว่าหื้อเปิ้น หันเปิ้นฮ้ายมันก็ว่าหื้อเปิ้น คนประเภทเนี้ย พี่น้องต้านผู้ฟัง หาความเจริญบ่ได้ สิ่งตี้อยู่ในกำกึ๊ดมันนะ อยู่ในจิตสำนึกมันนะ จะเข้าตั๋วมันหมด ในตี้สุดมันก็จะต้องประสบเคราะห์กรรม อันนี้เป๋นสิ่งตี้ครูบาอาจ๋ารย์และคนเฒ่าคนแก่เปิ้นเล่าไว้ ก็เอามาอู้ฟัง ผู้ใดมีชีวิตตี้ขาดคุณธรรม ย่อมอยู่บ่เป๋นสุข จักอยู่เคียงคู่กับความตุ๊กข์บ่สุขสันต์ เหมือนโลกขาดเดือนกับตะวัน ย่อมมีแต่ความมืดมิดไร้ทิศทาง อันนี้มันมีแต๊นะ พี่น้องต้านผู้ฟัง ถ้าผู้ใดมีจิตใจ๋ตี้ขาดคุณธรรมก็คือเป๋นปกติละ มันตึงบ่กึ๊ดเถิงศีลเถิงธรรมอะ มันเอาตั๋วมันว่าหมด อันใดตี้มันทำถูกหมดอะ พี่น้องต้านผู้ฟัง อันใดตี้มันทำถูกหมดอะ ตี้เปิ้นทำกั๋นน่ะ มันดีแต๊ๆ นะ มันก็ว่าบ่ดีบ่ถูก เนี่ยเปิ้นฮ้องว่าคนตี้มีจิตใจ๋ขาดคุณธรรม เพราะฉะนั้น ถ้าใผมีจิตใจ๋เป๋นศีลเป๋นธรรม ก็จะอยู่คู่กับความสุข ถ้าใผเป๋นคนตี้ใจ๋ดำมืดบอด เปิ้นฮ้องว่าจิตใจ๋ขาดคุณธรรม จริยธรรม มันยังอยู่เคียงคู่กับความตุ๊กข์ตลอดเวลา จะเยียะหยังทำหยังก็บ่ประสบความสำเร็จ คนประเภทนี้ อันนี้ก็มาเล่าหื้อฟังเน่อ ปี้น้องต้านผู้ฟัง ก็ต้องสุมาอภัยรายก๋านเมื่อบ่ายโมงเถิงบ่าย 3 ตะกี้เนี่ย ช่วงต๊ายรายก๋านเนี่ยหลับในอะ เปิ้นขับรถหลับใน เฮาจัดรายก๋านหลับใน ได้หลายนาทีเนาะ ก็เลยเปิดเพลงหื้อฟังไปสองเพลงสามเพลง โอ้ นั่งอู้อยู่เนี่ยนะ อู้ไปอู้ไป โอ้ บ่ฮู้สึกตั๋ว บ่กึ๊ดใจ๋ได้ เออ ตะกี้อู้หยัง ก็เลยตัดปัญหาเปิดเพลงหื้อฟัง เนื่องจากว่าตะคืนเนี่ยมันหลับตี 3 ป๋าย ปี้น้องต้านผู้ฟัง หลับประมาณสักหน้อยเดียวก็นอนตี 2 ป๋ายจะตี 3 ละ แล้วกว่ามันจะหลับก็ประมาณจะใก้ตี 4 ตี 5 ก็ตื่น ด้วยมีพรรคพวกกั๋นเนี่ย เขาจะสร้างร้านกาแฟ ปู๊น ถนนวงแหวนปู๊น โอ้ เตรียมครัวมันคืนฮุ่ง มาบอกตะวันมะแลงเนี่ย จะไปทำพิธียกเสาเอกร้านกาแฟ เลยบ่ได้หลับ กลับมาว่าจะหลับ โอ้ ได้ไปธุระหานี่นี่ ปิ๊กมาก็จะเตี้ยง เตี้ยงพอดี เข้ารายก๋านก็เลยหลับในว่าสั่งสอนมัน อันนี้ ก็เลยเปิดเพลง ก็ปรากฏว่ามีปี้น้องต้านผู้ฟังหลายต้านชอบ ชอบเพลง กั๋นเดือนหน้าเกิ่งชั่วโมงจะเปิดหื้อฟังสองเพลงเนาะ เปิดหื้อฟังสองเพลง เตรียมไว้ละ เตรียมไว้ละ เพลงแรกนี่ม่วน เพลงตี้สองก็ม่วนเหมือนกั๋น ฟังเต๊อะ น้อยหื้อหนาหานะ อย่าเพลินถือว่าเงินเป๋นใหญ่ จิตใจ๋เหนือสิ่งอื่นใดล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋ คนทุกคนต่างคนต่างก็วนว่ายเพราะผลของกรรม เวียนว่ายอยู่เพราะผลของกรรม เฮาจะไปกึ๊ดว่าเฮามีสตางค์ ปี้น้องต้านผู้ฟัง จะไปกึ๊ดว่า โอ้ สตางค์กูก็มี กูก็บ่กั้นบ่อยากอะหยังอี้นะ ตึงไปหาใผ เฉย บ่เข้าบ่ออกใผสักคน เออ เยียะ ปี้น้องต้านผู้ฟัง บ่ต้องหาพริกบ้านเหนือเกลือบ้านใต้ แค่ปวยยิ้มใส่กั๋น บ้านติดกั๋น เวลาจ๋นเป๋นจ๋นต๋ายมาก็ฮ้องเรียกกั๋นได้ ปี้น้องต้านผู้ฟัง เป๋นหน้าใก้ใส่กั๋นเนี่ย บ่ฮู้จักกั๋น เหมือนกับคนต่างบ้าน ทั้งๆ ตี้อยู่ใก้กั๋น เนี่ย เปิ้นถึงบอกว่าจิตใจ๋เหนือสิ่งอื่นใดล้ำค่า จิตใจ๋คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีค่ายิ่งกว่าเงินกว่าคำ ถ้าจิตใจ๋งามอะ ลวกผักกาดกับน้ำพริกดำก็ลำ ปี้น้องต้านผู้ฟัง กิ๋นน้ำพริกหอมนี่นะ ลวกผักแคบกับแหนอก ก็อิ่มละ ถ้าใจ๋งามนะ แต่ถ้าใจ๋บ่งามอะ ปี้น้องต้านผู้ฟัง อย่างว่ามีคนคนนึ่งย้ายไปอยู่บ้าน แล้วมันจะไปกึ๊ดใจ๋ใหญ่ ฮั้วแป๋งฮั้วสูง ป๊นหลังคาบ่ รอบบ้านตั๋วเก่า ปิดประตู๋วันค่ำ มีอยู่วันนึ่ง มีรถ 10 ล้อมา ปี้น้องต้านฟัง ป้อเท่งงัดประตู๋ ถอยรถ 10 ล้อเข้าบ้านมัน ขนครัวเข้าใส่รถ ปานปอเปิดเพลงแหมนะ เสียงเอิ้นกั๋นยึกยักยัก ไอ้คนตังข้างเคียงก็หัน หันว่าเปิ้นเอารถ 10 ล้อมา น่าจะงัดประตู๋เข้า มันถ้าจะลืมกุญแจก็ว่าอย่างใดนะ ก็ได้ยินเสียงยึกยักยัก ลึกๆ ลักๆ ขนของใส่รถ ตกหำ 2 วันผ่านมาเนี่ย เจ้าบ้านมันมา โอ้ย โวยวายเดือดร้อน ของในบ้านบ่เหลือสักอย่าง เปิ้นขนไปหมด ไปแจ้งความตำรวจ เจ้าบ้านยังบ่ถามนะ ว่าใผมาขนครัวเฮาหันก่อน ยังบ่ถาม ถ้าตำรวจมาเปิ้นก็ไล่ถามหมู่เจ้าบ้าน หมู่เจ้าบ้านก็ว่า เออ เมื่อ 2-3 วันก่อนหันรถ 10 ล้อมา ก็นึกว่าเป๋นคนในบ้านเปิ้นเนี่ย หันขนของกั๋น อู้กั๋นยึกยักยัก ก็นึกว่าเป๋นเจ้าบ้าน แต่เป๋นเจ้าบ้านเปิ้นไปแอ่ว ไปท่องเที่ยว ไปพักผ่อน ละบ้านไว้ เป๋นบ้านฝากกับตำรวจเนี่ย ตำรวจไปสอบถาม เออ เรื่องราวเป๋นตี้ เนี่ย ปี้น้องต้านผู้ฟัง ด้วยความหยิ่งยโส ถือว่าตั๋วเองร่ำรวยมีทุกอย่างละ ตึงบ่ง้อมหยังใผ ขออยู่คนเดียวเป๋นส่วนตั๋วสงบสงบ แต่ถ้ามันสงบแต๊ๆ ก็ดีนะ ถ้ามันมีเรื่องมีราว แต่ถ้ามันมีเหตุขึ้นมาเนี่ย เหนื่อย อิด บางทีมาค่ำมาคืนเจ็บเป๋นอันนั้นอันนี้ จะฮ้องหาใผอะ ปี้น้องต้านผู้ฟัง แล้วใผจะไปไป ขนาดมันอยู่ดีสบาย มันยังผ่อหน้าใผสักคนเนาะ อันนี้จ๋ำไว้เต๊อะ อยู่บ้านไหนเอาไฟบ้านนั้น กำอู้กำจ๋ามันจะได้ซื้อได้ขาย ปี้น้องต้านผู้ฟัง ยากดีมีจ๋นก็คนเหมือนกั๋นนะ อายุคนเฮาเนี่ยมันบ่ใจ้เถิง 100 นะ ถ้าใผเถิง 100 นี่ถือว่าสุดยอด แต่ว่าวันซืนเนี่ย ได้ปบปะ ไปประชุมตี้สำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ ได้ปบปะปี้พัฒนากรของจังหวัด ถามเปิ้นว่า โอ้ ป้ออุ๊ย คนตี้อายุ 120 ป๋ายนะ เปิ้นยังมีอยู่ก่อ เมื่อ 2 ปี๋ตี้ผ่านมาเนี่ย โอ้ เปิ้นแข็งแรงนะ ปี้น้องต้านผู้ฟัง เยียะไฮ่ใส่สวน ตักน้ำตักหยัง เยียะหยังได้หมด อายุ 120 กว่าปี๋ เออ ปรากฏว่าเปิ้นได้เถิงแก่มรณกรรมไปเมื่อปี๋ตี้แล้วเนี่ย มีละ มีไปเอาสถานีไปบันทึกภาพ เออ จะประกาศยกย่อง หื้อสินน้ำใจ๋รางวัล ในฐานะตี้เปิ้นอายุนักเหลือเปิ้น มันหายาก ปี้น้องต้านผู้ฟัง คนอายุนักและเยียะก๋านได้ทุกอย่าง เยียะก๋านสะป๊ะตักน้ำตักหนองเนี่ย ปี้น้องต้านผู้ฟัง เฮาถามว่าเปิ้นชอบอะหยัง โอ้ เปิ้นกิ๋นน้ำพริกผักนึ่ง ผักสะป๊ะว่าผัก รวมไปเถิงเห็ด รวมไปเถิงอะหยังทุกอย่างตี้เป๋นของกิ๋นนี่นะ ปี้น้องต้านผู้ฟัง เปิ้นบ่เอาต้ม เปิ้นบ่เอาลวก เปิ้นเอานึ่งอย่างเดียวอะ เอานึ่ง เอานึ่งข้าวเนี่ย บางทีก็มาจิ้มกับน้ำพริกดำ บางทีก็ต๋ำน้ำพริกหอม เปิ้นบ่กิ๋นฮา บ่กิ๋นกะปิ เปิ้นชอบเนี่ย ผักนึ่ง ถ้าเป๋นบ่าฟักแก้วก็ฟักแก้วนึ่ง ถ้าเป๋นบ่าน้ำก็บ่าน้ำนึ่ง นี่นะ บ่าน้ำน้อยน่ะ หมู่เนี่ยมากับน้ำพริกเนี่ยอร่อย พออู้เถิงแล้วใค่อยาก แล้วก็สูบบุหรี่ อมหมาก ถ้ามีหมากก็อมเมี่ยง เปิ้นเยียะก๋านได้สะป๊ะอายุ 120 ป๋ายว่ะ โอ้ สุดยอดคนแต๊ๆ ปี้น้องต้านผู้ฟัง หาใผใค่อายุยืนนะ กิ๋นผักนึ่ง บ่ต้องเอาไปลวก ถ้าเอาไปลวกนี่ เปิ้นเล่าสืบต๋ามกั๋นมานะ ว่าวิตามิน A เถิง Z ถ้าไปนึ่งนะ ถ้าเอาไปลวกนี่มีวิตามิน เพราะว่าวิตามินมันออกไปอยู่ตี้น้ำต้มหั้นหมด น้ำต้มน้ำลวก แต่ถ้านึ่งวิตามินมันอยู่ในหั้นเต็ม เต็มร้อย อี้เนาะ คนอู้ฟัง กำบ่าเก่า เฮามักจะได้ยินนะ สมัยเมื่อเป๋นละอ่อนเนี่ย คนเฒ่าคนแก่เวลาเฮาไปหาเปิ้น เปิ้นจะเล่าหื้อฟัง เปิ้นจะว่าลวกบ้านนอก บ่าเต้าซอกกอกในเวียง นี่นะ 10 ในเวียงบ่เปียงคนในคอก 10 ในคอกซ้ำบ่าเต้าวอกขี้ยา 10 ขี้ยาซ้ำบ่าเต้าฮาจะหื้อ เฮาก็ว่าฮาจะหื้อนี่ตึงนักแก่อี้เนาะ โอ้ 10 ฮาจะหื้อ ซ้ำบ่าเต้าดักจื้อกื้อแล้วก็เตียวหนี มันปากมันหยังสักอย่างอะ ดัก แล้วก็เตียวหนีไป อันนี้ นี่ปวดหัวเหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง เออ เฮาก็ว่าฮาจะหื้อ แต่ก่อนมีก็ฮาจะหื้อ ฮาจะหื้อเนาะ ประเดี๋ยวนี้ซ้ำมาว่าดักจื้อกื้อแล้วก็เตียวหนี เพราะว่ามันจะมีว่าอันวิเนาะ มีก้า คือสมัยเฮาเป๋นละอ่อนเนี่ย ถ้าเฮาเลิกโฮงเฮียนแล้วสมัยก่อนนี่นะ มันบ่ใจ้นะ อ่านก๋านบ้านอ่านหยังลอ บ่อ่านก๋านบ้าน บ่อ่านสักอย่าง เตื้อก็ทำเหียโฮงเฮียน เพราะครูก็แทบบ่ใค่หื้อเอามา ก๋านบ้านก๋านเบิ้นเนี่ย หื้อมาเฮาก็บ่ทำเนี่ย เออ ก็เลยบ่ชอบหื้อ พอครูบ่ชอบหื้อ เฮาก็มีเวลานัก โดยเฉพาะวันเสาร์วันติ๊ดนี่ ไปสุมอยู่ตี้คนเฒ่าพวกปี้น้องต้านผู้ฟัง เปิ้นจะอู้กำบ่าเก่าหื้อฟัง และแหมอย่างเน่อ เฮาซ้ำขี้เมาเนาะ หลายคน บ่ใจ้มีก้าเฮาคนเดียว มีป้ออุ๊ยคนนึ่ง เปิ้นบอกว่ากำเดียวอุ๊ยจะซื้อ 10 ล้อ อี้เหรอ แล้วจะเอามึงคนนี้เป๋นไต๊ เอาคนนี้เป๋นไต๊ อี้เนาะ เอาคนนี้เป๋นคนเก็บสตางค์ อี้เนาะ ไปตึงวันอะ แต่ต้องมานี่ตึงวันเน่อ อี้เนาะ ถ้าคนไหนมาก็เดี๋ยวบ่หื้อเป๋นไต๊รถ 10 ล้อละ อี้เนาะ ก็ปากั๋นไปตึงวันอะ ใค่เป๋นไต๊รถ 10 ล้ออะ ปี้น้องต้านผู้ฟัง ในสมัยก่อนอะ เมื่อเฮาเป๋นละอ่อนอะ เป๋นนี้ใค่ย้อนไปแถมนะ มันม่วน มันม่วน ในสมัยก่อน เวลาหน้าหนาว อากาศเย็นๆ เนี่ย ดังไฟลุก นั่งหิงไฟตวยกั๋นเป๋นหมู่เป๋นหมู่ บางคนก็เอาข้าวหลามมาเผา บางคนบ่มีข้าวหลามก็เปียข้าวมาเหียปั้นนึ่ง เอามาจี่กิ๋นตวยกั๋นฮะ เออ มีมันอะหยังนะ เปิ้นฮ้องมันแก๋ว เอามาหมกมาหยัง มีก้วยมีหยังก็เอามากิ๋นกั๋น อยู่ตวยกั๋น อู้ตวยกั๋นนะ ม่วน อยู่ตวยกั๋นเป๋นหมู่เป๋นหมู่ เป๋นธรรมชาติ แต่มายุคปัจจุบันนี่บ่ใค่มีละ ปี้น้องต้านผู้ฟัง เรื่องหยังตังหลายตี้เฮาทำมาสมัยก่อน มันเปลี่ยนไปต๋ามกาลสมัยนะ เปลี่ยนไปต๋ามยุค สมัยแต่ก่อนนี่ เปิ้นดังไฟหื้อควายหรอก แมลงบอกอี้นี่ ควันขึ้นตังเหนือตังใต้ เปิ้นสุมไฟยุงอะ ไล่ยุงอะ หื้อหมู หื้อไก่ หื้องัว หื้อควายเนาะ แต่มาสมัยปัจจุบันเนี่ย นึ่งข้าวบ่ได้ก็เดือดร้อนละ เปิ้นดังไฟนึ่งข้าว ข้างบ้านเดือดร้อน ควันเข้าบ้านเข้าจอง เหม็น เหม็น กิ๋นบุญเก่า หมายถึงเมื่อในอดีตจาติปางก่อน เป๋นผู้ตี้เคารพเลื่อมใสในพระพุทธศาสนา อู้ง่ายๆ เป๋นคนใจ๋บุญอะ ได้ทำบุญหื้อตานบ่ขาด เกิดมาในจาตินี้จึงปะพบความอุดมสมบูรณ์ สุขตึงก๋าย สุขตึงใจ๋ กิ๋นได้นอนหลับ แต่จะไปลืมเนาะ ปี้น้องต้านผู้ฟัง เมื่อได้อยู่สุขสบายก็อย่าลืมทำบุญหื้อตาน เพื่อเสริมชะตาบารมี เชื่อมกับบุญเก่า มีคนหลายคนมาอู้มาเล่าหื้อฟัง ระวังไว้เต๊อะ ถ้าบ่ทำเกิดบุญเก่าหมด เนาะ จะดิ้นได้ก้าคออยู่ เต้าตี้เฮามาตองผ่อ เอ๊ะ จะมีแต๊กหายเนาะ อ่ะ ได้ 5 โมงเกิ่งละ ตวยใจ๋ละอ่อน ละอ่อนชอบ ว่าเพลงเนี่ยม่วนแต๊ๆ อี้เนาะ อ่ะ ก็จะเปิดเพลงมอบหื้อปี้น้องคนฟังครับ เพลงนึ่งเนาะ เอาเพลงนึ่งก่อน ก็เดี๋ยวก็มาปะกั๋นแหมรอบนึ่ง เจิญฮับฟังครับ เจ้าพ่อไม่เคยถือปืน นั่งยืนมีคนกราบไหว้ เจ้าพ่ออยู่หอทรงไทย ใครๆ เขาก็นับถือ เจ้าพ่อชื่อเสียงเลื่องลือ ท่านคือเจ้าพ่อดาบดำ ลูกศิษย์ลูกหาขอไหว้สาเจ้าป้อลาบลำ เจ้าพ่อดาบดำ เออ ลูกหลานตังหลาย มาหาป้อด้วยธุระอันใดลึ ก็มีคนเปิ้นล่ำลือกั๋นว่าเจ้าป้อดาบดำเนี่ย ศักดิ์สิทธิ์บารมีสูง ขนาดหอของเจ้าป้อยังมีฮังผึ้งมาแป๋งอยู่ ฮังบะเละบะเล่น โห น้ำหวานแต๊จะหวานเนาะเจ้าป้อ หุบปากเดี๋ยวนี้ ครับ โอ้ อย่างอี้ถือว่าดูหมิ่นลบหลู่เจ้าป้อ ผึ้งฮังนี้มันบ่ใจ้ผึ้งธรรมดา มันเป๋นทหารเจ้าป้อ มันสวก ใผเข้าใก้บ่ได้ นอกจากเจ้าป้อคนเดียว เออ อั้นก็ขอสุมาเต๊อะเจ้าป้อ เออ จ๋ำไว้ มันเป๋นทหารเจ้าป้อ เจ้าพ่อไม่เคยขี้คุย มีมุยลุยมาทุกยาม รังผึ้งเป๋นบริวาร ปากกลานด้วยความเต็มใจ เจ้าพ่อดาบดำอำไป เพื่อให้ใครๆ นับถือ อู้เรื่องศักดิ์สิทธิ์และปาฏิหาริย์ของป้อนี่นะ ถ้าป้อได้เปียดาบดำขึ้นมาลำเมื่อใด ฝนก็จะตก ฟ้าก็จะฮ้อง หมู่เฮาขอได้ผ่อเจ้าป้อลำดาบสักเตื้อเต๊อะ เพื่อเป๋นบุญต๋าเจ้าป้อ กั๋นนั้นเหรอ เจ้าป้อจะเริ่มลำแล้วเน่อ อ้าว ตั้งแต่ท่านั่งลำ แล้วจะยืนลำ เหลนน้อยมนุษย์ เอาเงินใส่ขัน สัก 2-3 ปัน จะลำฟ้อนหื้อ โอ้ เจ้าป้อ เจ้าป้อ ระวัง ระวัง ป๋ายดาบเจ้าป้อมันจะไปจี้ใส่ฮังผึ้งเน่อ โอ้ เจ้าป้อ เจ้าป้อ ป๋ายดาบจี้ใส่ฮังผึ้งแล้ว หมู่เฮาตั๋วใผตั๋วมัน โลด เจ้าพ่อไม่ทันระวัง ดาบพลั้งโดนรังผึ้งใหญ่ ต้องวิ่งกันแทบขาดใจ ตั๋วใครก็ต้องตั๋วมัน เจ้าพ่อวิ่งหนีไม่ทัน ทหารเจ้าพ่อหักหลัง อะลา อะลา โอ๊ย โอ๊ย ลูกหลานไปไหนกั๋นหมด โอ๊ย พยาบาล โอ๊ย เจ้าป้อ หยังมาเสียงเปลี่ยนไปอะ โอ้ บ่าเจ้าป้อ บ่าเจ้าป้อ ยังเตื้อ ไปยังมาต๋าตุ๊บคุบยุบเจ้าป้อ โอ้ย เจ้าป้อออกไปตะกี้ละ ลูกหลาน ใผเอาก๊าไฟมาพ่อง บ่มี เจ้าป้อจะเอาไปหยัง โอ้ย เอาไปเผา เผาพ่อง เผาตรงฮังมันทั้งหมด จะเผาได้ยังไงเจ้าป้อ ก่อนไหนเจ้าป้อบอกว่ามันเป๋นทหารเจ้าป้อ บ่ใจ้กา มันเป๋นทหารกบฏ เผาเลย เผา ทหารกบฏ เผา ก็ผ่านไปพี่น้องต้านผู้ฟัง ทหารกบฏ จี้เจ้าป้อ อ่ะ มาว่ากั๋นเถิงกำบ่าเก่า กิ๋นบ้านกิ๋นเมือง กิ๋นบ้านกิ๋นเมืองมีความหมายว่า มักจะเป๋นคนบ่ชอบเยียะก๋านหนัก เปิ้นฮ้องว่า ก๋านหนักมันก็บ่เอา งานเบามันก็บ่สู้ และเป๋นคนหัวหมอ มีอุปนิสัยกิ๋นนั่นหน้อยนี่หน้อยนะ ชอบทำตั๋วหลวกเหลือเปิ้น หลวกเหลือเปิ้นหมด และก็บ่ฮู้จักประมาณต๋น บ่ฮิมาหากิ๋นด้วยสติปัญญาของตั๋วเก่า ชอบหากิ๋นในตางทุจริต เปิ้นฮ้องว่าเป๋นคนหันเงินหน้าดำ หันคำหน้าเศร้า กันว่ามันได้สตางค์เต๋มก๋ำอะไรนะ มันตึงบ่ผ่อหน้าใผละ ปี้น้องต้านผู้ฟัง เป๋นคนตี้ชอบเอาตั๋วรอด เรียกว่าแก้ผ้าเอาหน้ารอดนะ อวดตั๋ว ชอบยกตั๋วเองข่มเปิ้นคนอื่น บ่มีความจริงใจ๋กับใผ ขอมันได้กิ๋นเต๊อะ คนอื่นใผจะเยียะอันใดก็จ้าง คนประเภทเนี้ยบ่มีความจริงใจ๋นะ มักจะหักหลังพรรคพวกเปื้อนฝูงได้ทุกเวลา เปิ้นเลยใส่จื้อว่า เออ มันเป๋นคนกิ๋นบ้านกิ๋นเมือง นอนลุกขวาย เมื่อคืนเปิ้นหลับบ่หลับแอ่ว บางทีเมื่อคืนหลับดีขนาดอะ ตื่นมาเมื่อวันเปิ้นเยียะก๋านทำงานมันบ่เยียะ ไปแอ่ว ปิ๊กมาแต่งมาจ่ม โอ้ย วันนี้อิด วันนี้เหนื่อยเพลียขนาดนี้ละ แต้มได้ไปเยียะก๋าน ไปแอ่ว เปิ้นฮ้องคนกิ๋นบ้านกิ๋นเมือง กำบ่าเก่าแถมกำนึ่ง กุเรื่องกู้หน้า มีความหมายว่ามักชอบกุเรื่อง สร้างเรื่องขึ้น ชอบอู้โกหกหลอกลวง อู้แป๋งดีใส่ตั๋วเก่ามันหมด อันใดอันใดมันก็ดีหมด อันบ่ดีเก็บซ่อนไว้ เมียดไว้ บ่หื้อเปิ้นฮู้นะ แต่ตี้จริงปี้น้องต้านผู้ฟังตังหลาย คนเฮาเนี่ยนะ เยียะอะหยังทำอะหยังเนี่ย มันอยู่ตี้จิตสำนึกของตั๋วเองหั้น อยู่ตี้จิตสำนึกของตนเอง อย่างคนตี้โยนสิ่งบ่ดีใส่เปิ้นคนอื่นเนี่ย ปี้น้องต้านผู้ฟัง แล้วในตี้สุด มันก็จะเข้าหาตั๋วมันนะ ปี้น้องต้านผู้ฟัง มันจะเข้าหาตั๋วมันหมดอะนะ ว่าหื้อเปิ้นอย่างใดก็เข้าหาตั๋วมันอย่างอั้น อันเนี้ยเป๋นกำตี้เป๋นคติเตือนใจ๋นะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นแต่งแต้ม เขียนไว้ ก็เอามาอู้มาเล่าหื้อฟัง อันนี้ก็เป๋นสิ่งนึ่ง เอาจื้อเสียงใส่ตั๋วเก่า อันใดตี้ตนเองทำไว้บ่ดีนะ มันปิดไว้ บ่หื้อฮู้ บ่ยอมเสียหัวหื้อใผ ถือว่าตั๋วเองนั้นฉลาดแล้วก็หลวกเหลือเปิ้น คนตึงบ้านง่าวหมด มันตึงมีนะ ปี้น้องต้านผู้ฟัง เมื่อบ่กี่เดือนตี้ผ่านมาเนี่ย มีปี้แม่อุ๊ยต้านนึ่งอยู่ตางเนี่ย ตาง น่าจะเป๋นตางบ้านทาหรือตางสันก๋ำแปงเนี่ย จ๋ำบ่ได้ เปิ้นโทรมาหา บ้านนี่เปิ้นเลือกป้อหลวงบ้านอี้หนอ ถามคนนึ่งนะ มันเข้าได้หมดอะ มีความเสียสละดีกู้อย่าง แต่ฐานะมันบ่มีหยัง แล้วแหมคนนึ่งอะ มันตึงหลวกอี้หนอ อะหยังมันก็มีหมดทุกอย่างอะ หลวก เอาดีเข้าตั๋วมันหมด กิ๋นก้าของเปิ้น แต่เวลามีก๋านมีงานตี้ไหนมันก็ไป เข้าเจ้าเข้านายนี่มันเก่ง เขาจะเอาคนอย่างใดดีวะ แสดงว่ามีทั่วไปหมดอะ ปี้น้องต้านผู้ฟัง พลิกหน้ามือเป๋นหลังมือ อันเนี้ยมันจะไปเข้ากับกำตี้ว่าหัวขน บางคนสวมหัวขนเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นบ้าขึ้นทันที เดิมๆ มันก็เป๋นจาวบ้านธรรมดา เป๋นไอ้แก้วไอ้คำเนี่ย พอมันสวมหัวขน เปิ้นฮ้องต้านนะต้านเนี่ย เอาละ เปลี่ยนจากหน้ามือเป๋นหลังมือ เปลี่ยนจากเดิม มีก๋านปฏิบัติตนเองตรงกั๋นข้ามกับตี้เกยเป๋น อย่างป้อหลวงเนี่ย เวลาเฮาไปปะใผตี้ไหน เฮามักจะ โอ้ สวัสดีครับต้าน นี่เนาะ ปะใผเฮาฮ้องต้านหมดอะ สมัยเฮาอยู่วัดก็อย่างนั้นอะ ฮ้องต้านเนี่ย ต้าน ยกมือไหว้แสดงว่าเฮาหื้อเกียรติและเคารพนับถือ แต่คนซ้ำคนเนี่ยบ่อย่างอั้นน่ะ ปี้น้องต้านผู้ฟัง มันประมาทเปิ้นคนอื่น ถือตั๋วเองแน่ คนอื่นเนี่ย แย่หมดอะ ถือตั๋วเก่าหน้าแน่ คนประเภทนี้เปิ้นฮ้องว่าคนมีต๋าแต่บ่มีแวว หมายถึงกึ๊ดอะหยัง กึ๊ดหาก้าตั๋วเก่ามันหมด มันบ่กึ๊ดเถิงคนอื่น ถ้าใผปะคนประเภทนี้ จะไปใก้มัน จะไปใก้มัน จะไปยกย่องหื้อเกียรติมัน เพราะมันเป๋นคนตี้บ่หื้อเกียรติใผ เนี่ยอะหยังน้อย ปี้น้องต้านผู้ฟัง เอาไปอู้เป๋นน้ำคุ ก๋านอู้หื้อความบ่ดีกับคนอื่นเนี่ย หรือหำกำนี้ว่า ตี้เปิ้นว่าก๋านอู้ให้ร้ายคนอื่น บ่สามารถทำหื้อคนตี้มันว่าหื้อเปิ้นนั้นก๋ายเป๋นคนบ่ดีอย่างมันได้ ปี้น้องต้านผู้ฟัง เฮาจะฮู้ใผดีบ่ดี เฮาลองเข้าหาเต๊อะ ลองคบหาสมาคมผ่อ ลองฮู้จักได้อู้ได้จ๋า เฮาจะฮู้เถิงพฤติกรรมของคน จะไปฟังก๋องหน้าเดียว อย่างตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงฟังข่าวอะ เฮาประทับใจ๋หมู่นักข่าว ถ้าไปปะผู้เสียหายเนี่ย ก็ไปสัมภาษณ์ ไปติดต๋าม แล้วต้นเหตุมันเกิดจากอะหยัง ไปค้นหาหื้อปะ ก็ไปสอบไปถามเหมือนกั๋น ตึงสองเบื้องเฟื่องฝ่าย อย่างเงี้ยดี ปี้น้องต้านผู้ฟัง มันเปิดเผย ไปต๋ามยุคต๋ามกาลสมัย บ่เหมือนกับคนบางคนเนี่ย มีกาว่าหื้อเปิ้น กำตี้เปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน แล้วมันบ่ซวมง่อนตั๋วเก่าอะ หังตั๋วเต๋มง่อนอะ ไปว่าหื้อเปิ้นติ๊กๆ เออ ว่าหื้อเปิ้นบ่ซวมง่อนตั๋วเก่า กำคมตี้เป๋นคติเตื๋อนใจ๋ ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าอยากเป๋นคนสบาย อย่าเบื่อหน่ายความเพียร ถ้าอยากเป๋นคนมั่งคนมี อย่าเป๋นคนดีแต่จาย ถ้าอยากเป๋นคนนำสมัย ก็อย่าทำลายวัฒนธรรม ถ้าอยากเป๋นคนมีเกียรติ อย่าย่ำ หรือว่าเหยียบย่ำคนอื่น ถ้าอยากมีความรู้ อย่าไปลบหลู่ป้อแม่และครูบาอาจ๋ารย์ ถ้าอยากแสวงหาความชำนาญ ก็อย่าลืมคุณคน ถ้าอยาก หื้อคนตังหลายฮัก ก็อย่าขาดความเมตต๋า ถ้าอยากมีวาสนาดี เป๋นคนมีอำนาจ อย่าขาดความยุติธรรม ถ้าอยากเป๋นคนดัง ได้ฮับความเจื้อถือ อย่ายกตั๋วเองข่มกับต้านผู้อื่น เพราะว่าบาปบุญคุณและโต้ษมันมี ปี้น้องต้านฟัง เหมือนเงาติดต๋ามตั๋วเฮาเนี่ย เปรียบได้เหมือนเงาติดต๋ามตั๋วเฮา ว่าเฮาจะไปอยู่ตี้ไหน ตี้มืดตี้แจ้งอะ ปี้น้องต้านผู้ฟัง ธรรมประก๋านนึ่งมันฝังอยู่ในจิตสำนึกอะนะ มันตึงบ่ยอมหนียอมห่างไปไหน ถ้าวันใดวันนึ่งเก๋ณฑ์จะต๋าเฮาตกนะ จะไปหื้อมันลงทัณฑ์ ถ้ามันลงทัณฑ์แล้วบาปบุญคุณโต้ษเนี่ย บ่มีหยังมาแก้มันได้ ปี้น้องต้านผู้ฟัง อะหยังก็แก้มันบ่ได้สักอย่าง เพราะมันเกิดจากก๋านกระทำของตนเอง อันเนี้ยเถิงนำมาฝาก อ่ะ จะหื้อฟังเพลงนำเพลงนึ่ง ก็เดี๋ยวก็มาปะกั๋นนำรอบนึ่งนะ เจิญฟังเพลงก่อน เจิญครับ ตั๋วเฮาบ่ใจ้น้อยใจ้หนาน แต่ว่าจาวบ้านของเฮาต้านมหา ตั๋วเฮาบ่จ้างเยียะจะได้ ใผจะฮ้องก็ฮ้องไป เฮาบ่ขัดศรัทธา เป๋นเณรเฮาก็ตึงบ่ได้บวช เป๋นตุ๊บ่ได้เป๊กได้บวช จาวบ้านซ้ำอวดฮ้องเฮาว่ามหา ต้านมหา นี่หยังอยู่เนี่ย จะไปฮ้องอย่างอั้น เฮาบ่ใจ้มหาแต๊ อายหื้อเปิ้น เฮ้อ แล้วแต่งอะหยังหั้นน่ะ แต่งเตียนสะเดาะเคราะห์หื้อเขาอย่า โอ้ ผ่อยุงขบแก้มต้านมหาหั้นนะ จั้งขบแต๊ว่า ก็แต๊นะก่ะ ผ่อยุงกิ๋นเลือดก้นปะใส่นองๆ ผ่อหั้นนะ บ่แต๊ก่า ถ้าขบแต๊ ขอตบหื้อกำลอ ได้ก่ะ มา ระวังเน่อ อะลา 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 เอ้ย เปิ้นตบตั้งเมื่อแต่เจ๊าอะ มาอะลาบ่าเดี่ยว ต้านมหา เอ้ย คนเฮาแล้วแต่ดวง อย่างกู้ข้างกู้ดวง ก็แล้วแต่วาสนา เมียเฮาก็ดีไปดีงาม อาจ๋ารย์ตุ๊เจ้าว่าเข้าตำหา ปากหวานอู้จ๋าม่วนงัน ปากหวานอู้จ๋าม่วนงัน เฮาจะอยู่ตวยกั๋นจ๋นเฒ่าแก่ชรา ต้านมหา ต้านมหา เมียต้านมหาเอารถไปสะเดิดหน้าปากซอยปู้นน่ะ หา มันจั้งแต๊ว่า แต๊บ่แต๊ เปิ้นก็ถามส่งยายปู้นละ หา แล้วมันเป๋นอย่างใดพ่องไอ้อีก ก็ยังบ่ไปผ่อคนเดียว สาหัสพ่องเน่อ กระตือรือร้นพ่องก่าต้านมหา เออ ป้า ยินดีเน่อไอ้อีก ยินดีนักๆ เน่อ เอ้ย ต้านมหาเอ้ย และแล้วมีข่าวฮ้ายมาบอก เฮาตึงกึ๊ดบ่ออกเรื่องจะแก้ปัญหา เมียเฮาเอารถฉลับตี้ปากซอย จาวบ้านเขาไปก่อยแล้วเอาส่งโฮงยา เขามาบอกหื้อแถมตะกี้ เขามาบอกหื้อเฮาตะกี้ ว่าบ่าเดี่ยวนี้เมียไอ้ต๋ายแล้วนา ต้าน าบ่มีแล้วเน่อ มันหายไปไหน ก็จะหายไปไหน ไปต๋ายตี้โฮงยาปู๊นน่ะ บ่าเดี่ยวนี้เขาก่ำลังทำเรื่องจะเอาศพปิ๊กบ้านนี่ อย่างอั้น มันจั้งต๋ายแต๊หวา ฟังหูไว้หูเด้อ เมียต๋ายตึงคน ยังป้อบ่ฮ้อนอกตกใจ๋อย่างอี้ล้ำเหลือ เฮ้ย มหาเยิม มันก็ฟังแล้ว ก็เข้าท่านี่ละ พี่น้องต้านผู้ฟัง มหาเยิมว่ะ พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เป๋นสถานีของปี้น้องคนฟังทุกท่านนะ เฮาจะได้จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟังต๋ามก๋ำลังของต้าน ก็บ่ต้องไปตี้สถานี บ่ต้องไปตี้วัด ไปตี้ธนาคารไหนก็ได้ ไปแจ้งเปิ้นว่า เออ ขอจ้วยโอนสตางค์เข้าบำรุงสถานีกำเต๊อะ เพราะสถานีวิทยุนั้น มันต้องมีก๋านทะนุบำรุงอยู่ตลอด โดยเฉพาะก้าไฟ ก้าน้ำ ก้าหยังจิปาถะ ปี้น้องต้านผู้ฟัง แล้วก็เมื่อ ดูเหมือนเมื่อรายก๋านตะวานี่ก็ ตี้เปิ้นแจ้งเถิงว่า เออ สายไฟหยังมันก็เก่า บางตี้บางแห่งเหลือก้าตองว่ะ เปลือกมันยุ่ยละลายหายไหม้ไปหมด แสดงว่ามันใจ๊มาหลายสิบปี๋ ก็บ่ได้ บ่ฮู้ว่าตังในห้องส่งมันเป๋นจาใด สายเมนสายหยังมันจะเป๋นจาใดพ่อง เนี่ยมันต้องมีก๋านทะนุบำรุง อากาศมันเปลี่ยน ปี้น้องต้านผู้ฟัง กำเดียวฝนตก กำเดียวแดดออก แล้วจะย่างเข้าสู่หน้าหนาว หมอกหมอยมันนักนะ เพราะฉะนั้นเฮาต้องจ้วยกั๋น เป๋นสถานีของปี้น้องทุกคนทุกท่านเป๋นเจ้าของ อ่ะ กำบ่าเก่า คนเฮาทุกคน เกิดมาพร้อมกับกรรม เนี่ย เป๋นกรรมตี้เฮาได้กระทำไว้ตั้งแต่จาติปางก่อน บ่ว่าจะเป๋นกรรมดี กรรมบ่ดี กรรมตี้เกิดจากก๋าย กรรมตี้เกิดจากวาจ๋า ก็คือปาก กรรมตี้เกิดจากใจ๋ของเฮาเนี่ย ปี้น้องต้านผู้ฟัง เป๋นกรรมตี้บ่สามารถก๋ำจัดหื้อหมดเสี้ยงไปได้ แต่สามารถทำหื้อมันบรรเทาเบาบางลงได้ ครูบาอาจ๋ารย์เปิ้นว่าไว้นะ หากปฏิบัติตั๋วเป๋นคนดี ประพฤติปฏิบัติแต่สิ่งตี้ดีๆ หลีกเลี่ยงก๋านกระทำความบ่ดี ครูบาอาจ๋ารย์ต้านได้กล่าวเถิงโต้ษของคนพาลไว้ว่า คนพาลจัดอยู่ในประเภทของคนอัปมงคล อยู่ตี้ไหนตี้ไหนก็หาความเจริญบ่ได้ คนอัปมงคลเนี่ย หาความเจริญบ่ได้ เพราะอุปนิสัยของคนพาลนั้น มันจะชอบสร้างแต่เรื่อง แต่ความเดือดร้อน ลืมคุณคน ลืมคุณคนนั้น แม้นจะมีนิสัย มันจะมีอุปนิสัยแบบเอาตั๋วรอด เอาตั๋วรอด แล้วมันผ่อบ่หันสิ่งดีๆ นะ ตี้เปิ้นทำกั๋น มันผ่อบ่หัน มันเป๋นคน มักจะเอาเปรียบคนอื่น มันจะเอาเปรียบคนอื่นทุกคน แถมบ่ปอ ปี้น้องต้านผู้ฟัง เป๋นคนกิ๋นแล้วลืมอยาก กิ๋นแล้วลืมอยาก ในจิตใจ๋ของมันมีแต่ความริษยาโอ้อวด ประมาทในลาภสักการะ ใผเอาหยังหื้อมันตึงบ่ยินดีนะ คนเฒ่าคนแก่เปิ้นอู้ว่า โอ้ ลักษณะของคนคนเนี้ย ยกแผ่นดินหื้อมันตึงหมดเนี่ย ตึงบ้านตึงเมืองมันตึงบ่ยินดี เพราะมันประมาทในลาภสักการะ มันเป๋นคนตี้ลบหลู่คุณต้าน กึ๊ดจะเอาประโยชน์ใส่ตั๋วอย่างเดียว คนพาลนะ ปี้น้องต้านผู้ฟัง คนพาลตี้กล่าวมาเนี่ย จักหาความเจริญบ่ได้ ตุ๊กข์และภัยตังหลายจะไหลมาหามัน เมื่อเก๋ณฑ์จะต๋าวาสนาหยังมันตก มันก็จะตุ๊กข์ตึงก๋าย ตุ๊กข์ตึงใจ๋ ปะอยู่ความตุ๊กข์ ปะกับความตุ๊กข์ ความตุ๊กข์จะอยู่กับมันตลอด อันเนี้ยเอามาฝากไว้ในวันนี้ ฮ่อมหนูหนูไต่ ฮ่อมในในเตียว มีความหมายว่าทุกคนต่างทำหน้าที่ มีภารกิจของใผของมัน จะไปก้าวก่ายกั๋น ถ้าจะทำอะหยังก็ก้าวก่ายกั๋นไปก้าวก่ายกั๋นมา ปี้น้องต้านผู้ฟัง มันหาความเจริญบ่ได้ หาความสมัครสมานสามัคคีก็บ่ได้ เพราะมันบ่ทำหน้าตี้ของใผของมัน เฮาจะอยู่ร่วมกั๋นอย่างมีความสุขตึงก๋ายตึงใจ๋อะ ปี้น้องต้านผู้ฟัง หื้อมีความสมัครสมานสามัคคีฮักกั๋น เหมือนปี้เหมือนน้อง จะไปทะเลาะเบาะแว้ง ทำไปต๋ามหน้าตี้ของใผของมัน จะไปก้าวก่ายกั๋น จะไปเล่ากั๋น เพราะอยู่บ้านนึ่งจองเดียวกั๋น อันเนี้ยนำมาฝากไว้ แล้วเวลามันหมดละ ต๋อนนี้เวลาหมดละ ป้อหลวงก็ขอหื้อปี้น้องต้านผู้ฟังทุกท่านสุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับ ป๊นจากเคราะห์ภัยตังหลายตังมวล หื้อมีโจคมีลาภ มีโจคลาภ เวลาหลับตื่นมาก็ได้เงินหมื่น หื้อได้เงินแสน มีสุขภาพร่างก๋ายสมบูรณ์แข็งแรง จากกระผม ป้อหลวงสว่าง ธานินจันทร์ ขอสวัสดีครับ